Μετ᾽ ἡμέρας πάλιν εἰς τὸ Βαλανεῖον ἐλθόντος τοῦ Ξάνθου, καίτισιν ἐν τυχόντος ἐκεῖ τὸν φίλον, καὶ πρὸς τὸν Αἴσωπον ἦρε κότος ἔστεταιν οἰκίαν προδραμήν, καὶ φακὴν ἔστιν χύτραν ἐμβαλλόντα χευσῆσαι. Ἐκεῖνος ἀπελθὼν κόκκον ἕνα φακῆς ἔστιν χύτραν χεῦσαι βαλλών. Ὅδε δὲ Ξάνθος χαματοῖς φίλοις Λυσάμνος ἐκάλει τούτους ἀναριστήσοντας. Προείπεμεν τοι καὶ ὡς λιτός, ἐπὶ φακῇ γάρ ἐσται τὸ δεῖπνον, καὶ ὡς μηδέ τῇ ποικιλίᾳ τῶν δεσμάτων τοὺς φίλους κρῖνειν, ἀλλὰ δοκιμάζειν τὴν προθυμίαν. Τὸν δὲ Ξάνθον καὶ πρὸς τὴν οἰκίαν ἀφικομένων ὁ Ξάνθος φησί· Δὸς ἡμῖν ἀπὸ λουτροῦ πιεῖν, Αἴσωπε. Τοῦ δὲ κτῆς ἀποροίας τοῦ λουτροῦ λαβόντος καὶ ἐπὶ δὲ τὸ κότος, ὁ Ξάνθος τῆς δυσωδίας ἀναπλησθεὶς· Φεῦ τί τοῦτο, φησιν, Αἴσωπε; Καὶ ܗὸς· Ἀπὸ λουτροῦ ὡς ἐκέλευσας. Τοῦ δὲ Ξάνθου τῇ παρουσίᾳ τῶν φίλων τὴν ὀργὴν ἐπισχόντος καὶ λεκάνην αὐτοῖ παρατεθῆναι κελεύσαντος, Αἴσωπος τὴν λεκάνην τῆς ὕστατο. Καὶ ὁ Ξάνθος· Οὐ νίπτεις; Κἀκεῖνος· Ἐντέταλταί μοι ταῦτα μόνον ποιεῖν, ὡς ἂν ἐπιτάξῃς. Σὺ δὲ νοῦν οὐκ εἶπας· βάλλω ὕδωρ εἰς τὴν λεκάνην καὶ νίψων τοὺς πόδας μου, καὶ τέστας ἐμβάδας, καὶ ὡς ᾅ ἐφεξῇς. Πρὸς δὲ ταῦτα τοῖς φίλοις ὁ Ξάνθος ἔφη· Μὴ γὰρ δοῦλον ἐπριάμην, οὐκ ἔστιν ὅπως, ἀλλὰ διδάσκαλον. Ἀνακλιθέντων τοίνυν αὐτῶν καὶ τοῦ Ξάνθου τὸν Αἴσωπον ἐρωτήσαντος εἰ χεύσεται ἡ φακή, τοιδοῦκι λαβὼν ἐκεῖνος τὸν τῆς φακῆς κόκκον ἀνέδωκεν. Ὁ δὲ Ξάνθος λαβὼν καὶ οἰηθεὶς ἕνεκεν τοῦ πήραν λαβεῖν τῆς χευσήσεως τὴν φακὴν δέξασθαι, τοῖς δακτύλοις διατρίψας ἔφη· Καλῶς χεύσεται, κόμισον. Τοῦ δὲ μόνον τὸ ὕδωρ κενώσαντος ἐν τοῖς τρουπλίοις καὶ παραθέντος, ὁ Ξάνθος· Ποῦ ἐστιν ἡ φακή; φησί. Καὶ ܗὸς· Ἔλαβες αὐτήν. Καὶ ὁ Ξάνθος· Ἕνα κόκκον χευσήσας. Καὶ ὁ Αἴσωπος· Μάλιστα, φακὴν γὰρ ἑνικῶς εἶπας, ἀλλ᾽ οὐ φακάς, ὁδὲ πληθυντικῶς λέγεται. Ὁ μὲν οὖν Ξάνθος ἀπορήσας τοῖς ὅλοις· Ἄνδρες χεταῖροι, φησιν, οὗτος εἰς μανίαν με περιτρέψει. Ἔτα στραφεὶς πρὸς τὸν Αἴσωπον εἶπεν· Ἄλλ᾽ ἵνα με δόξω, κακὲ δοῦλε, τοῖς φίλοις ἐν ὑβρίζειν, ἀπελθὼν ὄνει σε πόδας χοιρεὺς τέταρας, καὶ διὰ ταχέων χευσήσας παράθες. Τοῦ δὲ σπουδαὶ τοῦτο ποιήσαντος καὶ τῶν ποδῶν χευσομένων, ὁ Ξάνθος εὐλογῶς θέλων τύψαι τὸν Αἴσωπον, αὐτοῦ περί τι τὸν εἰς χρείαν ἀσχολουμένου, ἕνα τῶν ποδῶν ἐκ τῆς χύτρας λαθρέως ἀναλόμενος ἔκρυψε. Μετὰ μικρὸν δὲ καὶ ὁ Αἴσωπος ἐλθὼν καὶ τὴν χύτραν ἐπισκεψάμενος, ὡς τοὺς τρεῖς μόνον πόδας ἑώρακε, συνῆκεν ἐπιβολὴν αὐτοῖτινα γεγονουίαν. Καὶ δὲ καταδραμὼν ἐπὶ τὴν αὐλὴν καὶ τοῦ σιτευομένου χοίρου τὸν ἕνα τῶν ποδῶν τῇ μαχαίρᾳ περιελὼν καὶ τῶν τριχῶν ψηλώσας, εἰς τὴν χύτραν ἔρριψε καὶ συνέψει τοῖς ἄλλοις. Ξάνθος δὲ δήσας μήπως Αἴσωπος τὸν ὑφαιρεθέντα τῶν ποδῶν οὐχ εὑρὼν ἀποδράσει, αὐθὶς εἰς τὴν χύτραν αὐτὸν ἐνέβαλε. Τοῦ δ᾽ Αἰσώπου τοὺς πόδας εἰς τὸ τρουβλίον κενώσαντος καὶ πέντε τούτων ἀναφανέντων, ὁ Ξάνθος· Τί τοῦτο, φησιν, Αἰσώπε; Πῶς πέντε; Κἀκεῖνος· Τῷ δύο χοίρῳ πόσους ἔχετον πόδας; Καὶ ὁ Ξάνθος· Ὀκτώ. Καὶ ὁ Αἰσώπος· Εἰσὶν οὖν ἐν ταυθὶ πέντε, καὶ ὁ σιτευόμενος χοίρος νέμεται κατ᾽ ᾧ τρίπους. Καὶ ὁ Ξάνθος πανοὐ βαρέως σχών πρὸς τοὺς φίλους φησιν· Οὐκ εἰμὶ ἰκρὸ ἢ προσθενέπων, ὡς ταχιστᾶ με πρὸς μανίαν οὕτως δὲ περιτρέψαι; Καὶ ὁ Αἰσόπος· Δέσποτα, οὐκ οἶσθ' ὅτι τὸ ἐκ προσθέσεως τε καὶ ἀπχαιρέσεως, ἔστω κατὰ λόγον ποσὸν συγκεφαλαιούμενον, οὐκ ἔστιν ἁμάρτημα; Ὁ μὲν οὖν Ξάνθος μηδεμίαν εὐπρόσωπον αἰτίαν εὑρεκῶς μαστιγώσαι τὸν Αἰσόπον ἡσύχασε.